যিবা এন হইলে, আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা। ও আল্লাহ, আঁরার মইয়তর গুনাহ মাফ গরো। এন হইলে ওয়ারে ওয়ারে খোদা কুদরতর আতে গুনাহ মোচন গরি দে দে। এন্ডিক্কা বন্দা যদি জানাজার কাতারত থাকে দে অয়, মইয়তর গুনাহ বেইন মাফ। ডঁর গরি ফরন, সুবহানাল্লাহ। এক্কান। 2 নম্বর অইলদে, যদি জানাজার কাতার, ইবা ইয়ান কিয়র লাভ হইলাম দেহন, মইয়তর লাভ। আর যদি জানাজার কাতারর মাঝে আরেক্কা ফরদ্দি তারার লাভ, এডে কাতারত যদি হনো গুনাগার থা, যিবা মারা গিয়ে ইবা যদি নেককার অদে অয়, কি অদে অয়? নেককার অদে, বদকার ন, নেককার। গোয়ালত্তি ঘাম বাইর অর ইন্তেকাল অনর ফরে। নেককারর আলামত। যদি মারা গিয়ে দে মইয়ত যদি নেককার অদে অয়, এত্তে হইবো, আল্লাহ, আল্লাহুম্মাগফির লিহাইয়িনা ওয়া মাইয়িতিনা। ও আল্লাহ, আঁরার জিয়াতার গুনাহ মাফ গরো। এন হঅর না ন হঅর? তইলে ও আল্লাহ, আঁরার জিন্দার গুনাহ মাফ গরো। তো জিন্দার গুনাহ মাফ চাদ্দে, জানাজা ফইত্তো গিয়ে দে উনল্লা চাদ্দে, এন ন না? তইলে উইবার উছিলায় জিন্দা অলল্লা গুনাহ মাফ চার। তো যিবা মারা গিয়ে ইবা যদি নেককার অইয়ে দে অয়, ইবা যদি আল্লাহর ওলি অদে অয়, নেককার বন্দা অদে অয়, ইবার উছিলায় জানাজা ফরদ্দে ইতারার গুনাহ মাফ। ডঁর গরি ফরন, সুবহানাল্লাহ। এই বিশ্বাস আছে না বন্দাত্তু? ইন আঁই বানাই হইদ্দে ন, ইন আলেম অলত্তুন ফুছার লইয়্যি না হইদ্দে, হতা ইন ঠিক আছে না? আইয়্যোন এবার, আঁর নবী যেত্তে জানাজার নামাজ ফইত্তো যার, ইয়া তো আঁরা জানাজা ফরি দে চেয়ারা চাই চাই, কি ন মাতে কা? কি চাই চাই? অমুকর মা মলিবো, অমুকর বাপ মলিবো, যা ফরিবো। আর গরিব মানুষ অইলে কেন? চেয়ারা চাই চাই আঁরা জানাজা ফইত্তো যাই দে জানাজার মাঠত। কিন্তু উগ্গুয়া ইমানদারর বৈশিষ্ট্য অইলদে কি, হনো উগ্গুয়া মুসলমান ভাই মারা গেলে ইবার হক আদায় গইত্তো চাইলে, যে মুসলমান মরক না কেন, এক্কা জানাজা ফইত্তো যাইবো শুধু বদ আকিদা ছাড়া। ঠিক কি না মাতো না? এই জানাজা ফইত্তো যন ইয়ে হার সুন্নত? আঁর নবীর সুন্নত। এন্ডিক্কা উগ্গুয়া মানুষত্তু জানাজা ফরিবার বেশি অভ্যাস আছে, শখ আছে। হইয়ুম এক্কা গরি, বেশি শখ আছে। কিতাবর নাম অইলদে, আঁই প্রায় সময় হতা ইয়ান হই, শরহু উসুলে এতেকাদে আহলে সুন্নত ওয়াল জামাত। উগ্গুয়া কিতাব আছে, কি আছে দে? কঠিন লান ন হনো নাম? শরহু উসুলে এতেকাদে আহলে সুন্নতে ওয়াল জামাত, দুই ভলিউমর কিতাব। এই কিতাব লিখেছেন আল্লামা আবুল কাসেম লালকাই আলাইহির রহমা। লেইক্কে দে কিতাব, এর ভিতরে আঁই দেইলাম দে হযরতে মুহাম্মদ বিন নসর সায়েক। হনা মুহাম্মদ বিন নসর সায়েক, মুহাম্মদ ফোয়ার নাম, নসর সায়েক বাফর নাম। এ মুহাম্মদ বিন নসর সায়েক, মুহাম্মদ বিন নসর ন, মুহাম্মদ বিন নসর, নুন সোয়াদ র, নসর সায়েক। ফোয়ার নাম অইলদে মুহাম্মদ, বাফর নাম অইলদে কি? নসর সায়েক। অনরা সায়েক তায়েক ন হন নি, নসর। কি নাম? বাফর নাম মুহাম্মদ, ফোয়ার নাম মুহাম্মদ, বাফর নাম নসর সায়েক। তই নসর সায়েকর অভ্যাস আছিল দে বেশি বেশি কি ফইত্তো যন? জানাজার নামাজ ফইত্তো যন। মইল্যা মাত্তর এডে এন্ডিক্কা হদুন মানুষ নাই নি? এডেও আছে ফাল্লা এই এলাকাতে। মানি আলোর জবিনত তাইলে পাবলিসিটি ফুনি লইবে, দোয়াদারি অইলে এডে যারগই, চন্দনাইশ অইলে এডে যারগই, ফটিয়া অইলে এডে যারগই, গাড়ি ভাড়া দি। হার ফুয়া, হার বাপ, হার চাচাই ন চাই। ওই শুধু মুসলমান মরি গিয়ে বুলি হইলে মতো কি যাগই? বউ ফুয়ায় হদ্দে, কিরে অনে এনগরি ফঅল অই এনকে যনগই। ইবা অনর আত্মীয় না, ইবা অনর চাচতো ভাই না, ইবা অনর রেস্তাদার আত্মীয় না, কিচ্ছু ন। হদ্দে বাজে হতা ন হইস, আঁর নবী হইয়ে দে মুসলমানর জানাজা ফরন সুন্নত। তে যেডে হইয়ে এডে যাইয়ুম গই। গাড়ি ভাড়া দি এডে যাইয়ুম গই। এন্ডিক্কা হদুন মানুষ আছে না নাই? আঁর উগ্গুয়া মৌ আছে কুতুবদিয়া। ফোয়ানা গরিয়ে নে। আঁর চাচতো মৌরি। মানুষ ইবা এন গিয়ে দে যাবি এতা। ফোয়াবো নেককার ফোয়া। এন অভ্যাস দে লগত ফাইলে আঁরা গেলি তেলি বেড়াইতো। কিরে অনে হডে যারগই, হদ্দে আঁই এক্কা উত্তর দূরত জানাজা ফইত্তো যাইদ্দি। এডে এক্কা, এই 8 মাইল, 6 মাইল দূরে, 8-9 মাইল দূরে। হদ্দে ন, তুই আর কিছু বেশি ন মাতিবি, এক্কা শর্মিন্দা মিক্কে। ইতারা গুষ্টি দিয়ে হদ্দে, ফুয়ারে যদি কিয়া মরি হইলে ধরি আইন্নে যাগই। আঁর তো মসলা ইয়ান বুঝতে শিখিতে হইবো। মুহাম্মদ বিন নসর সায়েক, নসর সায়েক যেত্তে বেশি জানাজা ফইত্তো যাইতো, তো জানাজা ফরেদ্দে একদিন ঘটনা এক্কান ঘটি গিয়ে। তো আইয়েনে ঘরর মাঝে ফুয়ারে ন হই ন ফারে, ফুয়ার নাম তো মুহাম্মদ, আঁর নবীর নামে নামে। অ ফুত, এক্কা বইয়ো চাই, আজি এক্কা তোঁয়ারে হতা হইয়ুম। ফুয়ায় হদ্দে আঁর বাফে কি হইতে নে রাজি, চেয়ারা তেয়ারা দিক্কে লাগে। অ ফুত, ন ন, আঁই নসর সায়েকর অভ্যাস অইলদে নবীর সুন্নত মোতাবেক মুসলমান নর নারীর জানাজার নামাজ ফরন। অ ফুত, আজিয়া যে মানুষর জানাজার নামাজ ফরগি, বউত দূর যাই ফরগি। ইবার জানাজার নামাজ ফরনর ফরে, আঁরা ইবার আত্মীয় স্বজনর ফরে আঁই খেয়াল গইল্লাম দে, সালাতুল জানাজা ফরি হদুন বাড়িত গেইয়্যি, কিন্তু আঁই নসর সায়েক ন আইয়্যি কিয়া? জানাজা ফইল্লে 1 কিরাত সওয়াব। হ কিরাত সওয়াব? 1 কিরাত, কিরাত মানি মিসলু উহুদিন, জবলে উহুদিন, উহুদর ফাআর যত্তর এতাইন সওয়াব জানাজা ফইল্লে দিবো হদ্দে। সুবহানাল্লাহ। জানাজার নামাজ ফরি যদি ইবার হাইট্টান লই যদি দাফন উদ্দা গরি আইয়্যে দে হ কিরাত সওয়াব? 2 কিরাত মানে দুই উহুদর ফাআর ফরিমান সওয়াব আল্লাহ ইবারে দান গরিবো। তো নসর সায়েকে হদ্দে ফুত, আঁই আর ন আইয়্যিম। মানুষ বেগ্গুন গেলে গই, আঁই ন যাই। জানাজার নামাজ ফরি এই অপরিচিত ব্যক্তি ইবারে দাফন গরিবাল্লা গেলাম। কবরর ফারত আঁই থিয়াই রইলাম। মইয়তর আত্মীয় স্বজন অলে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই কবরত যেত্তে দাফন গরাই দিয়ে, দঅনর ফরে উদ্দি কি তাবুতর উদ্দি ঢাকনা দের নে ন দের? তাবুত ন চিনন না, না তাবুত? ফেটির ফেটি। গাছর ফেটি দঅনর ফরে উদ্দি আরেক্কান জাফাই দের নে ন দের? তে জাফাই দের আর মইয়তরে লামাইবাল্লা মানুষ হদুন ন লামে? সেকিনা মাতাকা। কবরর মাঝে উত্তর দঅন শুয়াই দিবাল্লা আত্মীয় স্বজন ন লামে না? কিতাবত আছে দে, ফতোয়ায়ে আলমগীরির মাঝে আছে দে। মানুষ মারা গেলে কবরর মাঝে হন মানুষ্যুন লামিবো? যে মানুষ্যুন বেশি নেককার মানুষ। সুবহানাল্লাহ। যে মানুষগুন বেশি কি? নেককার, ফরেজগার। এন্ডিক্কা মানুষে কি গরিবো? মইয়তরে কবরত লামি শুয়াইবো। ডঁর গরি ফরন, সুবহানাল্লাহ। ইটা আলমগীরির মাঝে আছে, ফতোয়া আলমগীরি। মুহাম্মদ বিন মুহাম্মদ ন, নসর সায়েক। মুহাম্মদ তো ফুয়া। ফুয়ায় বুলি লইয়্যে। নসর সায়েকে বলে ফুয়ারে হদ্দে ফুত, এহন ইবারে তো কবরত শুয়াই দিয়্যি, লাইম্মে দে তোর হদুন উডি ন যাগই না? উডি। ছাড়ালিয়ে জাফাই দিতো চার উদ্দি ঢাকনা। এর ভিতর দেখি দি মানুষ আরো হজন থাকি গেল লাশ দি। অইছে না মাথা তো হজন? দুইজন বেগ্গুন উডি গিয়ে, দুইজন দেহা যার, এ তো আরেকজন উডি গিয়ে, আরেকজন তাবুত জাফা দিবার আগদি। আরেকজন তাবুতর ভিতরে থাকি গিয়ে, ইতারা ঢাকনান জাফা দিয়ে মেডি জাফা দি ফেলে। এহন নসর সায়েকে হদ্দে বিয়াফার কি? আঁই চোগে চাই রইয়্যি দে, এ মইয়তরে দাফন গরাইতে তো মানুষ বউত উডি গিয়ে, লাশ শুধু দুইজন আছিল, তুগ্গো উডি গিয়ে, আর উগ্গো থাকি গিয়ে, ইবার উদ্দি ছাড়ালান জাফা দি, এ মইয়তর ফোঁয়ারে জিয়াতা মানুষ ইবা উদ্দি কি দি ফেলাই? কি হন না, কি গরি ফেলাই? ইবার উদ্দি ফেলাই দে দাফন। এনে উটখাডা আশার ফাল্লা দে, ই মুতালা গরি বাইর গরি হইতে হদিন কষ্ট হইতে পারনি। আইজকাইল তো কোরআন হাদিসর আলোচনা নাই মাঠে ময়দানে। قال رسول الله হই তেলাওয়াত হাদিস আছে না? রহমত বরকত অইবো হত্তুন? ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর তো আজিয়া ভুতরে ভুতরে গুদ্দা ফাড়ি যাইতো চার, গুসায় অনরে বুঝাই নারিদ্দি। আজিয়া ট্রাবল খবর বুলি হই। যাক, আল্লাহ আঁরা বেগ্গুনরে কবুল গরুক, আমিন। আঁর ভাই সোহাইলে হোদা বেশি কমিটির পক্ষত্তুন সার্বক্ষণিক যোগাযোগ গরি। ইবার গলা, ইবার নানি গিয়ে আঁর গলা, ইবার গলা এব্বেরে সিয়ন মিক্কা মোবাইলত ধইল্লে, এব্বে সিয়ন গলা। যাই কি হইতো চাইলাম, নসর সায়েক বেইন হবরর ফারত্তু সারি আত্মীয় স্বজনরে ইবার চাফাই দি ফেলাই। তো নসর সায়েকে হদ্দে ফুত, ফুয়া বলে বেতা বগি। হদ্দে ভাই কি হইলেন? হদ্দে ন ফুত, আঁই দেখি দে জিয়াতা মানুষ কি দি ফেলাই? দাফন গরি ফেলাই। তো অনেকে মানা ন গরেন আব্বা। নসর সায়েকে হদ্দে ফুত, সাডাল চাফাই দে দিয়া উগ্গা ডাক মারগি, এ মইয়তর আত্মীয় স্বজন, এ হাম কেনে গইত্তো লাইগ্গো? জিন্দা মানুষরে, মইয়তর ফুয়ারে, তোঁয়ার বাফর ফুয়ারে কিল্লা দাফন গরি দিলা? এন হই যেতে দু তিনবার ডাক দিলাম, তারা আঁরে ফল ডাকের। তারা বনে কি ডাকের? يقولون أني مجنون. তারা বনে আঁরে কি হদ্দে? আঁই বলে ফল বলে। হদ্দে ফল কি মাথা, তোঁয়ার মাথা ফল অইয়ে ন হনো? আঁরা এদুক্কু মাইনষর চোখ হডে গিয়ে নিয়া? আঁরা মানুষ দাফন গরা ইদে হারে শুধু? আঁর বাফরে, তুঁই এডে আরুগ্গা থাকি ইদে হত্তু দেইলা দে? তোঁয়ার চোখ দাইয়ে দে, তোঁয়ার চোখ কানা অই গিয়ে দে হদ্দে। হদ্দে ভাই খোদার কসম হদ্দে, আঁই দেক্কি দে মানুষ আরুগ্গা দাফন গরাইয়্যো তোঁয়ারা। আরো হদ্দে বলে ফইল্লে নসর সায়েকে কি তোঁয়ারার এলাকাত, আঁই তো এলাকার মানুষ ন। আঁই জানাজার নামাজ ফইত্তো আইস্যি, নবীর সুন্নত পালন গইত্তো আইস্যি দে। কি তোঁয়ারার এলাকার মাঝে মইয়তর ফুয়ারে আরুগ্গা বোনাস দাফন দেয় নাকি জিয়াতা মানুষ হবরত? বেতা মিট্টো কি? তুই ফুয়ায়ে হদ্দে আব্বা অনরে গাইল ন দিবেন, অনে হইজ্জা হগর তগ্গ দিলে তগ্গ দি মাতিলে আপ্পান কি? হদ্দে ফুত, আঁই তো সগরে মিছা মাতি ন ফারি, বানাই ন ফারি। তো অনে কেন গরি গিয়ন? ফুতরে, আঁই নসর সায়েক, ইতারা সাডাল তাডাল চাফাই দি, মেডি তেডি চাফাই দি, বেগ্গুন গেইয়ে গই, কিন্তু আঁই চোখ ইবা ডানে বামে 1 সেকেন্ডর লাই ন ফিরাই। হবরর ইক্কা নজর দি চাইর দে, কি কাণ্ড চলের চাইয়ুম আঁই। চাইর দে আন্দরে, উতারা মনে গরে তো হডিয়ার মানুষ হনো জন এডে ফল অইয়া আইয়্যে থিয়াই থাইক্যে। আত্মীয় স্বজন বন তলকিন তলকিন দি জিয়ারত সিয়ারত গরি গেল গই। আঁই নসর সায়েক ফুত কবরর ইক্কা চাই রইলাম। হতক্ষণ ফরে দেখি দে, আঁই সূরা ইয়াসিন ফইল্লাম। সুবহানাল্লাহ হঅ না। কোরআন শরীফর আরুগ্গা সূরা ফইরগি। ফরিয়েনে তেলাওয়াত তেলাওয়াত গরি আল্লাহর হাছে দোয়া গরিগি দে, ও আল্লাহ, মানুষ যিবা দাফন গরিগি, ইবার ফুয়ারে যে উগ্গা জিন্দা মানুষ আঁই দেখিলাম, দাফন গরা দিয়ে দে, সাডাল চাফা দিয়ে দে, উডি ন ফারে হবরত্তুন। আল্লাহ রে, ইয়ানর গোফন রহস্যগান আল্লাহ বলি জাহের গরো না। আঁই ইয়ান জাইনতাম চাই, আল্লাহ, এ কবরর সামনত্তুন আর বাড়ি যাইতাম ন। ও আল্লাহ, ইয়ানর রহস্যগান আঁই জাইনতাম চাই। এন হঅনর ওয়ারে ওয়ারে বলে, হবর ইবা বলে ঠাস গরি কোনাদি ফাডি গিয়ে, ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হঅন সুবহানাল্লাহ। হবর ঠাস গরি কি অই গিয়ে? হবর যেত্তে ফাডি গিয়ে অই, হদ্দে আঁই নসর সায়েক বেতা মিক্কা গেলাম গই। হবর ফাডি, فخرج رجل, এর ভিতরত্তুন মানুষ উগ্গা বাইর অইয়ে। এ ছায়া। উতারা হদ্দে ইতা চোখ আঁধা অইয়ে, ইয়া আল্লাহ, বাস্তবে দেহার নে ন দেহার? এন হবরত্তু বাইর মানুষ উগ্গা। সাদা পোশাক পরা, মুখর মাঝে নেকাব পরা, নেকাবপোশ, নেকাব পরা, চোক্কুন দেহা যাদ্দে, ফুরা চেয়ারা জাফাইয়া। তহন কবরস্থানর মাঝদি আঁডি যার গই, হাই মারি মারি, নরম নরম হাই মারি মারি যার গই। আঁই নসর সায়েক, আর দেরি ন গরি ইবার ফিছে লইলাম। আজিয়া হয়তো ইবাত্তু ফুসার গরি গিয়ুম, ন মাতিলে ঝাটকা মারি গিয়ুম। সুবহানাল্লাহ। আর আঁরে অনরা দেইলে খরচরে বেসরা গরি ন দিবেন। ও ভাই, ইবা কি বাড়ি হই ফারাত যাইবি আগনি। ইতার বাপ বাড়ি না আর হন বাড়ি হবরত্তুন। ইবা হবরস্থানে ফাতার গেছে তাড়ি যার গই। হযরতে নসর সায়েক রহমতুল্লাহ আলাইহি দেরি ন গরে, ফিছদি বলে এনে গ মারি যার ইবা ফিছদি। ইবা যারার বলে উইবা আবার কি বাড়াই ফেলাইয়ে? গতি বাড়াই ফেলাইয়ে। এন গতি বাড়াই এনে ফাতার গিয়া যার গই তো কবরস্থান তো বিশাল কবরস্থান। কিয়া নাই এডে ঝিমঝিম গরের। নসর সায়েকে ফুয়ারে হদ্দে, ফুত, আঁই ইবা যত গতি বাড়াই, আঁই আরো বেশি বাড়াই। যাইতে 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 আঁই ইবারে ধরি নিয়ারির। আঁই আঁত্তু বড় হম মারে ফান লাইলো, ইবার লাই ন ফারির। আঁত্তু নিয়াজ বড় গিয়ে গই, হাট বিয়ারাইম্মান নানি। তে কেন গরিগেন আব্বা? ও ফুত, ইবারে যাতে তিয়া গরাই ন ফারির, আঁই ফিছত্তু উগ্গা ডাক দিলাম। ও কবরস্থান বাই যাইতো লাইগ্গো দে মানুষ, আঁরে এক্কা অনে হনে এক্কা গরি ফরিচয় দন না। সুবহানাল্লাহ। অনে হন আঁরে এক্কা কি দন না? ফরিচয় দন না অনে হন। তহন ইবা হদ্দে, আঁই ডাক দনর ওয়ারে ওয়ারে ফিসসা ফিরি মত্তর আঁরে কি হইলো? এ নসর সাইক। সুবহানাল্লাহ, হঅ না। আঁরে কে ফিরি হদ্দে, ওবা আনতা নসর সাইক? ওবা তুই নসর সাইক না? হদ্দে আঁই তো জাগাত গলি গিয়ি গই। ইবা আঁর নাম কেনে জানে? ওবা তুই নসর সাইক না? তহন আঁই হইলাম, কুলতু নাআম। হাঁয়, নসর সাইক হুজুর। অনে হন আঁরে এক্কা হন না। তুঁই আঁরে ন চিনো? হদ্দে জানো চিন্নুম গো, তনর মুখ তো বান্ধি যার গই দে। হদ্দে এহন চিনো না। কদ উক্কিলানা। আঁরারে উকিল হিসাবে ফাটাইয়ে দে আল্লাহ। আঁরা অইলাম দে দুয়া আল্লাহর রহমতর ফেরেশতা। ও নসর সাইক, আজিয়া যিবা মানুষ মারা গিয়ে, ইবা আহলে সুন্নত ওয়াল জামাতর মতাদর্শর আছিল, ইবা সুন্নি আকিদার আছিল, ইবার ইমান দুর্বল ন আছিল। এ নসর সাইক, আঁর খোদায় আঁরারে দুয়া ফেরেশতা ফাটাইয়ে দে। কিয়ামত পর্যন্ত যেদুন আহলে সুন্নত ওয়াল জামাতর মানুষ মারা যাইবো, ইতারার কবরর মাঝে দাফনর ওয়ারে ওয়ারে মুনকর নকির সুয়াল গইত্তো আইলে আঁর নবী সহ তোরা দুনুজন আঁই খোদায়ে তোরারে ফাটাইয়ি দে। এ সুন্নি আকিদার, আহলে সুন্নত ওয়াল জামাতর আকিদার মতাদর্শর মানুষ ইবারে মুনকর নকির সুয়ালর জোয়াব এক্কা গরি শিখাইবো। সুবহানাল্লাহ। কিয়ামত পর্যন্ত যেতুক্কু সুন্নি আকিদার, আহলে সুন্নত ওয়াল জামাত, ফেরকায়ে নাজিয়ার আকিদার উঅর মরিবো, আঁই আল্লাহ ফাটাইয়ুম দে দুয়া স্পেশাল ফেরেশতা, দুয়া মেডি ভিতরে দিবো তলকিন, আর ইতার খবর রদ্দি দের আল্লাহর হক্কানি আলেম অলে তলকিন দেননি। ইয়া আব্দুর রহমান ইবনে আবি বকর, কুল রব্বি আল্লাহ, হন না ন হর? ইন্দি কবরর ফারর উত্তর তলকিন দেন হুজুরে, ও ঢুকা দি মেডিত, আর আঁই আল্লাহ কবরর ভিতর ফেরেশতা দুয়া ঢুকা দি, আঁর বন্দারে এক্কা মুনকর নকিরর সুয়ালর জোয়াব শিখাই দে, কিয়া ইতে সুন্নি আকিদার আছিল, ডঁর গরি বল, সুবহানাল্লাহ। সুন্নি অই মরিতে লাভ আছে না নাই? একি ন মাতে কাবা? সুন্নি অইলে 10 টিয়া দিলে রুই দে, 20 টিয়া দে, 20 টিয়া দিলে আরি দে। এ হতা কিয়ামত পর্যন্ত হইবো না? আরো জোরে হঅ না, হইবো না? হন আলেমে হইতো তো। আহা। আহলে সুন্নত ওয়াল জামাত ইবা হক দল, ইবা আঁর নবীর সংগঠন। মা আনা আলাইহি ওয়া আসহাবি, আঁই মুস্তাফা, আঁর সাহাবি যে দলর উঅর আছে, যে মতর উঅর, ফথর উঅর, ইবাই হক দল, ইবাই আহলে সুন্নত ওয়াল জামাত। এতল্লা মা আনা আলাইহি মানে আহলে সুন্নত, আর ওয়া আসহাবি মানে ওয়াল জামাত, জামাতে সাহাবি। এত্তু আইন্যে দিয়ে আহলে সুন্নত ওয়াল জামাত। হষ্ট অর না হন বান্দা তো। এতল্লাই আহলে সুন্নত ওয়াল জামাতর উঅর আকিদার উঅর মরিতে লাভ আছে না নাই? আত তুলি হন, লাভ আছে না নাই? আল্লাহ আঁরারে সুন্নিয়তর উঅর তাইবার তৌফিক দান গরুক, আমিন। তা হতা হইয়ান দি হইতেছিলাম, দন্ডা বুল্লন ফাল্লার। ইবার ইমান আকিদা আহলে সুন্নত ওয়াল জামাতর আকিদার উঅর আছিল দে, এতল্লাই আজি আল্লাহ ইবার কবরর মাঝে কি ফাটাইয়ে দে? তো ইবায় হদ্দে ফেরেশতা ইবা, ও নসর সাহেব, আঁরারে দুয়া ফেরেশতা ফাটাইয়ে দে ইবারে তলকিন দিবাল্লাই। অনে দেইক্কন দে কবরর মাঝে তাবুতর ডাংনা চাবাইছি বর্ষত, মইয়তরে শুয়াই দি দেইক্কন দে হজন, হদা লাস্ট হজন দেইক্কিলাম? দুইজন, একজন উডি গিয়ে দে অনর সামনে দি, ইবা ফেরেশতা। সুবহানাল্লাহ। অনর সামনে দি উডি গিয়ে দে ইবা ফেরেশতা। আর আঁই বাইর অইদ্দি বউত হতন ফরে, এহন বাইর অইদ্দি। কবর ফাড়ি বাইর অই যার গই দে। আল্লায়ে হুকুম গরিয়ে দে, কারণ অনে হাইন্দন দাত তুলি। আল্লায়ে কবরত আঁই যে মানুষ থাকি গিয়ে দে দেক্কি, ইয়ানর রাস্তান বেত্তান আঁরে জাহের গরো না। এতল্লাই নইলে আঁরে ন দেখিতেন, আঁরাত্তু বাইরিবেল্লা কবর ফাড়া ন ফরে। যেডে মুনকর নকির ফেরেস্তা কবরত আইলে ফাড়া দেহা ন যার। ঠিক কি না মাতো না? আঁর নবী আইলে ফাড়া দেহা ন যার। আজরাইল ঘরর ভিতর ঢুকি রুহ কবজা গইল্লে মানুষ অলে ন দেখে, দরজা দি ঢুকিলে বাইর অইলে যে ন দেখে, আঁর কবরর ভিতরত্তু নেলিলে অনে ন দেখিতাম। কিন্তু কবর ফাড়িয়ে না আঁরে এভাবে সুরতে বাইর গরি দিয়ে দে, অনর মনর শান্তি খোদা দিবেল্লাই। আরো জোরে হঅ না, সুবহানাল্লাহ। আঁই ইয়ান হত্তু হই দে হতা ইয়ান অনত্তু মনত ফইজ্জে না? তইলে যারার ইমান, যারার আকিদা মজবুত, আল্লাহ ইতারারে কবরর মাঝে হউয়া ফেরেস্তা ফাটা? কিয়ামত ফইজ্জন্ত ইতারা কবরর মাঝে দুয়া দুয়া ফেরেস্তা ফাটাইবো দে, কবরর ভিতরে তলকিন দিবো দে, মুনকর নকিরর সুয়াল জোয়াব শিখাই দিবো দে। ডঁর গরি ফরন, সুবহানাল্লাহ। ও মৌলা, নসর সায়েকর যেন কবরর ভিতর দেইক্কে দে, ফেরেস্তা ঢুকিয়েনে যার গই দে তলকিন দি। আল্লাহ, আঁরা সুন্নি অলে কবরত গেলে গইয়ো, আঁরার কবরত এক্কা তলকিন দিবার মতো ফেরেস্তা ফাটাই দিয়ো, ডঁর গরি ফরন, সুবহানাল্লাহ। তইলে ইমানর দাম আছে না নাই? ইমানদার মরিত ফাইল্লে লাভ আছে না নাই? বেইমানে মুনাফেকে মইল্লে হনো লাভ আছে না? নাই। জাহান্নামে ফিন্নালে যাইবো দেরি। কি কইলাম দে অনরে? ইবলিস, ইবলিসর আমলদিন বরবাদ অই গিয়ে দে, কি অইয়ে দে? তার ইমান আকিদা কি নাই? ঠিক নাই। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক, আমিন হঅ না। আঁই হতা ইয়ান দিত্তু লরি গিয়ে গই, অনরা সরি অন ফাল্লা, আঁই ন সরি। আঁই হতা ইয়ান কিল্লা হই দে হইতে নসর সায়েকর ওই জানাজা ফইল্লে হউয়ার লাভ? কি ন মাতো কা, হউয়ার লাভ? এক্কান যিবা ফরের ইবার লাভ, আরেক্কান যিবার ফরিগে ইবার লাভ। ঠিক কি না মাতো না? তই ইয়ো নসর সায়েকে ফরিগে দে লাভ অইয়ে না ন অয়? মানে ইয়া কইলাম দে হদুন মানুষ পরিচিত অপরিচিত বেগ্গুনর জানাজা ফরিবেল্লা যায় দে এরকম হদুন মানুষ আছে না নাই? লাভ আছে। আল্লাহ আঁরারে মুসলমান মুমিনর জানাজা ফরি উপকৃত অইবার তৌফিক দান গরুক। আমিন হঅ না। আঁর হতা বিষয়বস্তুর বাইরে যাইন হনো বা ন যাইয়ুম। আঁর হতা আছিলাম তো হন্নত? হায়াতুন নবী একদিন মানুষ উগ্গুয়ার জানাজা ফরিবেল্লা বাইর অইয়ে, সাহাবায়ে কেরাম অল বাইর অইয়ে। কি ফরিবেল্লা বাইর অইয়ে দে? হতা ইন্দ আছিলাম দে না? আঁর নবী জানাজার নামাজ ফইত্তো গিয়ে, হাদিস শরীফ, মেশকাতত আছে। জানাজা যেত্তে ফইত্তো গিয়ে, قال عمر رضي الله تعالى عنه, ফারুক আজমে কি হইয়ে জানো না? لا تصلي عليه। ও নবী, আঁর ইবার উদ্দি জানাজার নামাজ ন ফরিয়ন। فإنه, কারণ মানুষ ইবা رجل فاجر, ইতা অইলদে বড় ফাফি মানুষ। ইবা কি মানুষ? ইতা বড় ফাফি মানুষ। অনে ইতার জানাজার নামাজ ন ফরিয়ন। মানা গরিয়ে দে হনে? ফারুক আজম মানা গরিয়ে জানাজা ন ফরিবেল্লা হারে? আঁর নবীরে। আঁর নবী হদ্দে, ইবারে তোঁয়ারা হনো হামতাম, হনো ইসলামী হামতাম গইত্তে দেইক্কো না? হদ্দে হুজুর, আঁরা দেইক্কি, ইবা অইলদে কি আল্লার রাস্তার মাঝে এক্কা ডিউটি গরিয়ে। সুবহানাল্লাহ হঅ না। যাক হইয়ে, আঁর নবী আর দেরি ন গরে, আঁর নবী আস্তে গরি আল্লাহু আকবার। তকবির কি গরি ফেলাইয়ে? বাঁধি ফেলাইয়ে। তহন সাহাবা অলে বউ ফরের না ন ফরের, কিন্তু জানাজা ন ফরিবেল্লা মানা গরিয়ে দে ইবা হন? ইসলামর দ্বিতীয় খলিফা উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, যে উমর ফারুক রাস্তা বাই আঁডি গেলে বলে শতান ইবা দি আর ন যা বলে ডরে। যে রাস্তা দি ফারুক আজম আঁডি গিয়ে, এ রাস্তা দি শতান ন চলে বলে। ফারুক আজম মানা গরিয়ে দে ন ফরিবেল্লা জানাজা। হুজুর, ইবা বেশি ফাফি মানুষ, এলাকার মাইনষে ইবারে দেইলে রে, অনে কিল্লা জানাজা ফরের, ন ফরিয়ন না। তো আঁর নবী কি গরি ফেলাইয়ে? ফরিয়ে। ফরনর ফরে হায়াতুন নবী ইবার ফুয়ারে কবরস্থানত গেল। কবরত যাই ইবারে দাফন গরি, وحثى عليه التراب। মেডিয়ে কি গরি ফেলাইয়ে? মেডি তেডি জাফাই জাফাই দি। দনর ফরে وقال হায়াতুন নবী হরর হবরর ফারত এক্কান হতা হইয়্যে, উনিবা নে কি হইয়্যে? আশহাদু, আশহাদু আন্না, আশহাদু না। ক্বালা, নবী হদ্দে, ইয়াজুন্নুনা, এ কবরর মাইয়্যত, তোঁয়ার বন্ধু অলে ধারনা গরেদ্দে আন্নাকা মিন আহলিন নার, তুঁই দুজখি, তুঁই, তোঁয়ার বন্ধু বান্ধব যুন জানাজা ফরি গিয়ে, তারার ধারনা অইলদে, তারা বেগ্গুনর ধারনা অইলদে, তুঁই দুজখি মানুষ, জাহান্নামি। ওয়া আনা আশহাদু আন্নাকা মিন আহলিল জান্নাহ। আর আঁই পেয়ারা নবী তোঁয়ার হবরর ফারত থিয়াই সাক্ষী দিদ্দি, তুঁই অইলা দে জান্নাতি। ইতারা বেয়াগ্গুনে ফারাল্লা মাইনষে হদ্দে তুই কি? দুজখি। আর আঁই মুস্তাফা তোঁয়ার হবরর ফারত থিয়াই হদ্দে তুই জান্নাতি, আঁই সাক্ষী দিদ্দি। সুবহানাল্লাহ। আচ্ছা, নবী যিবারে জান্নাতি বুলি হই সাক্ষী দির, এ হতারে রদ গরিবাল্লা পৃথিবীত কেয়ার আরাম আছে না? আর ইবা যদি নবী ইবারে জান্নাতি হইয়্যে দে ইয়ান যদি আল্লাহ নারাজ অইতো, জিবরিলরে ন ফাটাইতো? ন ফাটাই? আল্লাহ হদ্দে, ও জিবরিল, ইক্কা ন যাইস, মুস্তাফা যারে জান্নাতি বুলি হই কলম মারের, আঁই আল্লাহ ইবারে রহমতর চাদরত জাগা দিয়ুম, ডঁর গরি হন, সুবহানাল্লাহ। হষ্ট ন হনো ভাই, আঁই শেষ গরি দিয়ুম না? আঁর গলা এক্কান ন মাতের দে, আঁই আনে জি ফেল গরি দিতে ফারবা। নাত ফরি ফাইজ্জুম না, জি আঁই তো নইলে তো, নাত 2-4-10 গরি 30 খতম ফরি গেলে তার কো হাত্তা না জোর শুনি। গলা ন মাতের। আল্লাহ আঁরারে কবুল গরুক, আমিন হঅ না। আতিক্কা ঠান্ডি লাগি গিয়ে দে, ও কুলর এ কুলর ফানি খাইয়্যি দে চাইরো মিক্কে। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ। اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরুক, আমিন হঅ না। আঁর নবী কি ফরাইয়্যে হইলাম দে? জানাজা ফরাইয়েনে কবরর ফারত সাক্ষী দিয়ে দে, আঁর উম্মত ইবা জান্নাতি। তোঁয়ারা বেগ্গুনে সাক্ষী দিয়ো দে, তোঁয়ারা বেগ্গুনে ধারনা দিবা দুজখি। আর আঁই মদিনাওয়ালা পিয়ারা মাহবুব নবী সাক্ষী দিদ্দি, আঁর উম্মত ইবা জান্নাতি। ইয়ান যেত্তে হই ফেলে, বউত নিজে মারিতে কেনে ন থাকে। ফারুক আজম বলে নিজে মারিতে কেনে, আঁর নবী হার আতিক্কা চেয়ারা মলিন গরি বলে আঁর নবী কি হর? ও উমর ফারুক, মনত লাইবা, লা তাসআল আন আমালিন নাস। উমর, মানুষর আমল সম্পর্কে ফুছার ন গরিও, অথবা তোঁয়াত্তু মানুষর আমল সম্পর্কে ফুছার গরা ন যাইবো। দুইয়ান হইলে অনুবাদ গরা ন যাইবো। ওয়ালাকিন তাসআলু আনিল ফিতরত, কিন্তু সুয়াল গরিবা দে ফিতরত সম্পর্কে, আমল সম্পর্ক নয়। ফিতরত মানে কি? মোল্লা আলী কারি হানফি, হানিফি মজহাবর ব্যারিস্টার মোল্লা আলী কারি মেরকাতুল মাফাতিহ, শরহে মেশকাতুল মাসাবিহর ভিতর লেখের দে, ফিতরত মানে অইলদে বিশুদ্ধ আকিদা ইমান। সুবহানাল্লাহ। ফিতরত মানি অইলদে আকিদা, ফিতরত মানি ইমান। উমর ফারুক, মনে রাইবা দে, হালিয়া দে ইবাদে সোয়াল গরিবো দে আল্লার আদালতত ফইল্লা ইমানর সোয়াল, আকিদার সোয়াল, তারফরে আমলর হতা আইবো দে, ডঁর গরি ফরন, সুবহানাল্লাহ। এন্ডিক্যা ইমানরে আঁরাত্তু হেফাজত গরন দরকার আছে না নাই? এতল্লাই কবরর ভিতর মইল্লে সোয়াল হউয়া আছে এহন চাই? ইতারা ডরার ফাল্লার, ইনো হইন্নারে ফাল্লার। কবরর ভিতর সোয়াল হউয়া? কি কি? من ربك, তোমার প্রভু কে? আর উগ্গুয়া কি? তোঁয়ার দিন কি, তোঁয়ার ধর্ম কি? وما كنت تقول في هذا الرجل, এই ব্যক্তিবার ব্যাপারে তুঁই কি হইতা? আরে তে এন ন হইয়া, من هو نبيك? এন হইয়ে ন কেন? من ربك হইলে, من نبيك তো ন হঅ। কেনগরি হঅর? ومن نبيك তো আইলো, কিন্তু রেওয়ায়েত আর উগ্গুয়াত আছে দে হরি হঅ। وما كنت تقول في هذا, তোঁয়ার খোদা হন, তোঁয়ার ধর্ম কি? তুঁই ইবার ব্যাপারে কি হইতা? এই ইবা হঅর দে ইয়ান দান নয় বলে সশরীরে থিয়াই থাইবো। কবরর ভিতর থিয়াই থাইবো দে। উম্মতর সামনে থিয়াই থাইবো দে আঁর নবী। ইয়ান মোল্লা আলী কারি হঅর দে, ও দুনিয়ার মুহাদ্দিস মুফতি আল ফন্না তো কিছু ন ফরস। কারণ وما كنت تقول في هذا الرجل, হাজা ইবার দ্বারা আঁই বুঝি দে আঁই মোল্লা আলী কারি, তোরা ন বুঝস কিয়া? হাজা ইবা ইসমে ইশারা মুজাক্কার মুফরাদ মুবসার। সুবহানাল্লাহ। ইসমে ইশারা মুজাক্কার মুফরাদ এবং মুবসার। মুবসার মানে বাসারতর লই সম্পর্ক, দেখনির লই সম্পর্ক। হাজা মানি আঁরার বাংলার মাঝে হঅদে এই তো ইয়া। সিটাইঙ্গাত হঅদে কি? ওডা আঁর ভাই হঅদে, হঅদে আছে এতো ইয়া। কি ন মাতো কা? আর শুদ্ধ গরি হইলে কি হয়? এই, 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 এই তো, এই তো। আর সিটাইঙ্গে হঅদে এতো ইয়া, এতো ইয়া। এই এতো হঅদে, এতো হঅদে ইয়ান যদি ন থাদই, যদি ন থাদই, আছা, আছা, অনে ফল ন ডাইবো। কিরে উডে এই বুলি হইয়েরে কি দেহাই দিলি দে, আঁর কিছু নাই। এ হানাইয়া তুই কি হইলি দে আঁরে হইবো? আঁই ফুছার লই দে আঁর আব্দুর রহিম হডে। এডে আছে নি ইয়ান দি? ইতে হঅদে এইয়া, উইয়ুয়া, উইয়ুয়া হইয়েরে অল দি ইশারা গরি দি থাআ ন ফরিবো। তে উইয়ুয়া হঅ যা দে হঅত্তে কিতাবে হঅদে, যিয়ান দি মানুষ প্রেজেন্ট থাকে, সামনে উপস্থিত ব্যক্তিরে এই তো হওয়া যা দে, নইলে ইবা বিতা ন যাইবো না, এই তো হঅ দিবি। হারে হলি তুই? ইয়ো, وما كنت تقول في هذا الرجل, এতো ইয়া ব্যক্তি বেয়া, এই এতো হইয়ে কেমন কোন নকিরে? এ মইয়ত আব্দুল গফফার, তাড়াতাড়ি উঠা গদ্দি, আঁরাত্তু সামনে থিয়া গরাই দি ইবা হন, ইবা হন, ইবার ব্যাপারে তুই কি হতি হ? ইয়ান দি তাকুলু হইয়ে তুই কি হতি? তুই এন হঅরে أتعرف محمدا, তুই মুহাম্মদরে চিনস নে ন হঅর, ইবার ব্যাপারে মিম্বরর মাঝে শুক্রবার দিন কি হতি? সুবহানাল্লাহ। ওয়াজ গরর দিয়ে নবী ইবার ব্যাপারে কি হতি? ইবার পক্ষ হইয়স না বিপক্ষ হইয়স? ইবার লই বেয়াদবি গরিয়স নাকি আদব দেহাইয়স? ইবার ব্যাপারে তুই মাইনষরে কি হইয়েনে ওয়াজ গরিয়স? নবীর শান গাইয়স নাকি নবীর মানহানি গরিয়স দে? হন্ডিক্যা বক্তব্য দিতি, ইয়ান আজিয়া নবীর সামনে 2-3 মিনিট তোর বক্তব্য দঅন ফরিবো। তাকুলু মানি কিছু হইতে হইতে। হাদিস বুঝন এত সহজ নাকি? শুধু এনে তর্জুমা ফরি এনে মুহাদ্দিস অওয়া যা নাকি? হায়রে, হায়রে, হায়রে। স্ট্যান্ডার্ড তো কাগজ দিয়ে ইয়ান বুঝন চাইতারা, স্ট্যান্ডার্ড হলে তারা আরেক্কান বুঝিবো হইতে আইবো। আল্লাহ কবুল গরুক, আমিন হঅ না। তইলে ইবার ব্যাপারে কি হইতে চার হঅ, তইলে বুঝা যাদ্দে ইবার ব্যাপারে তুই কিছু হইয়ে দিতি, এই ডঁর গরি ফরন, সুবহানাল্লাহ। অনেক কেন আছে, জিন জিক্কা চলিবো চলক গই। মিলাদুন নবীর ভিতরে রহমতর বৃষ্টি ফরের দে, অইন্য বৃষ্টি চাইলে আপ্পান কি? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اے نام محمد صلی اللہ، سبحان اللہ، سبحان اللہ۔ جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ আল্লাহ বেয়াগ্গুনরে কবুল গরুক, আমিন হঅ না। আঁর হতা দে হইয়ান দে হইতো চাইলাম দে। তইলে ইবারে চিনন, ইবারে কি হইতা হদ্দে? তইলে নবীরে চিনা ফরিবো না ন ফরিবো? আশেক অইলে তো হই ফেলাইবো, ইবা হন, ডঁর গরি ফরন, সুবহানাল্লাহ। তাহলে কবরের সওয়াল কউয়া বলেছিলাম, কয়টি বলেছিলাম? তিনটি কবরের সওয়াল। কিন্তু বুখারী মুসলিমত আছে তো কবরর সওয়াল হউয়া? উগ্গুয়া হন, এক্কা মাতো না, হউয়া? ইমাম বুখারী, ইমাম মুসলিম, বুখারী মুসলিমে হাদিস এনেছেন, কবরের ভিতর প্রশ্ন তিনটা নয়, একটা। সেটা কি? শুধু নবীরে চিনিলে অইবো। সুবহানাল্লাহ। আঁর বন্ধুরে চিনিলর, আর হনো টেনশন নাই, যা গই যা তুই এবার। আর কি না, আঁরে চিনন না, তোর ধর্ম কি দরকার না, আঁর নবীরে চিনন না চা। যিবা নবীরে চিন্নি, ইবা খোদারে চিন্নি, ডঁর গরি ফরন, সুবহানাল্লাহ। তাহলে ইমাম বুখারী, ইমাম মুসলিম হাদিস আইন্নে দে হন্নুন, কবরর সওয়াল হউয়া? প্রশ্ন, কোয়েশ্চন শুধু উগ্গুয়া, শুধু নবীরে চিনিলর। চাই অনরা হন, কবরত দাফনর ফরে আমলর সওয়াল আছে না? বলেন না। আমল মানে কি নামাজ, আমল মানে কি রোজা, আমল মানে কি হজ গরি কেউ দে। চাই প্রশ্ন গরি কিনা কবরত? ইতারারে এডে গরিবো ফাল্লা বা আঁরারে এডে হাত, আঁই কিতাবত দেইলাম দে, এডে হনো কবরত কি নাই? নামাজর হিসাব, রোজার হিসাব, হজর হিসাব। চাই যেদুক্কুন মানুষ, ইয়া হন ফারা হদে বা? হাগরিয়া না? আচ্ছা, হাগরিয়া যেদুন মানুষ মারা গিয়ে, ইন্তেকাল অইয়ে, চাই এদুক্কুন মানুষ যে বউন আছে 10 বছর, 100 বছর, 500 বছর আছে, উন দাফনর ফরে মুনকর নকির ইতারাত্তু হনিক্কাত্তু নামাজর হতা ফুছার লইয়ে না? রোজা, হজর, কোরবানি গরিগিয়ে ফুছার লইয়ে না? এতেকাফ থাইক্কে ফুছার লইয়ে না? তইলে ইন বেইন আমল, তইলে বুঝার দে, কবরত গলি মত্তর ফইল্লা ফরীক্ষা লদ্দে ইমানর ফরীক্ষা। নবীর ব্যাপারে তোর আকিদা কি আছিল? নবীরে তুই চিনস কিনা? নবীর ব্যাপারে তোর বিশুদ্ধ আকিদা ইমান কেমন মজবুত আছিল? আগদি ইয়ান লইবো দে। ইয়ানর ফরে ইয়ান দিত ফাইল্লে, তারফরে কিয়ামতর মাঠর মাঝে নামাজ রোজার গাট্টি লইয়েরে হিসাব দিলে, ইন বেইন কবুল অইবো, ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লা ভাই অল, বন্ধু অল, মারা যাওয়ানর ফরে আলমে বরজখর মাঝে, আলমে বরজখত দাফনর ফরে ফইল্লা সওয়াল অইবো দে ইমানর ফরীক্ষা। কিয়র ফরীক্ষা? ইমানর ফরীক্ষা। আর আমলর ফরীক্ষা চলিবো দে কিয়ামতর মাঠত। যেডে কবরত ঢুকি মত্তর কিয়র ফরীক্ষা? ইমানর ফরীক্ষা। এই ইমানরে গুরুত্ব দঅন দরকার আছে না নাই? আত তুলি হন না, বউন গুরুত্ব দিবেন না? এই ইমানর মাঝে হনো ভেজাল ঢুকাইবেন না হনো? ভেজাল ঢুকাইয়েনে ফেসবুকত কমেন্ট গরিবেন না হনো? ওলির বিরুদ্ধে, নবীর বিরুদ্ধে হইবেন না? জবানরে হেফাজত গরন গই, খবরদার, ধ্বংস অই যাইবেন গই বাজি। ইমান ইয়ান বউত বড় দৌলত। এতল্লা কবরত গলি মত্তর ইমানর ফরীক্ষা, আমলর ফরীক্ষা নাই। আমলর ফরীক্ষা রাইক্কে দে কিয়ামতর মাঠত, আর কবরত ঢুকি মত্তর ফরীক্ষা লদ্দে ইমানর ফরীক্ষা। এই ইমানর ফরীক্ষা যে ফাস গরি গিয়ে, ইতার কবর জান্নাতর টুরা, ডঁর গরি ফরন, সুবহানাল্লাহ। তার মানে ইতার ডোলা কি আছে দে? ডোলা কি আছে দে? কবরর মাঝে ফরীক্ষাত ফাস গরন মানে ডোলা কি আছে দে? ঠিক আছে দে, আমল বেইন কিয়ামতর মাঠে মাফিবো দিন থাকিবো দে। নইলে এডে যাইলে বেইন কি যাইবো গই? বেইন জিরো। কিরে? আঁই এডে কিয়ামতর মাঠত উঠি দে, এডে আত তুলে মাঝে নামাজও নাই, রোজাও নাই, এদিকে কোয়ালত জট গরি বেড়াই, ইন গিয়ে হডে? হদিন গলি গিয়ে গই দে, তোর ইমানর তলা হান অই গিয়ে গই। ঠিক কিনা আমার ভাইয়েরা? আল্লাহ আঁরার ইমানরে হেফাজত গরিবার তৌফিক দান গরক, আমিন হন। এক্কিনি গরি দুরূদ শরীফ ফরন নি, এহন আমলর ইক্কা যাইয়ুম, কি হন অনরা? কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। কা দিল খুলি সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। মগজে কোরআন, রুহে ঈমান, জান ও দিল, হস্ত হুব্বে রহমাতুল লিল আলামিন। সালাতুন ইয়া রাসূলুল্লাহ। روضے پہ بلا لو مجھے سرکارِ مدینہ، روضے پہ بلا لو مجھے سرکارِ مدینہ، مدت سے میرا دل ہے طلبگارِ مدینہ، روضے پہ بلا لو مجھے سرکارِ مدینہ۔ صلاۃ یا رسول اللہ۔ ভাইয়ল এবার আইয়ন, ইমান নষ্ট ন দে হদিন হারন আছে না নাই? ইমান নষ্ট অই যাগই দে হদিন হারন আছে না নাই? ইমানরে হেফাজত গইত্তে রাজি আছন না? তইলে ইমান নষ্ট দিন এক্কা চিনা ফরিবো, নইলে হেফাজত কেনে গরিবেন? ঠিক কিনা মাতো না? ধানরে ফুগে মাইল্লে না তো কি গরে? ফুগে ন মাইল্লে কি বিষ মারে না? ফুক আইলে তো কি মারে দে? তো ফুক ইবা চিনা ন ফরিবো না? কি আঁর এডে মাজরা ফুকা উগ্গা আছে না নাই? ধানর মাঝে হন্দি মারে দে? ধানর তুরর মাঝদি কি গরি দে দে? হাডি দে দে, ধানর চারা ইবা কি অই যাগই? সাদে ফুয়াই যাগই দি। হদ্দে ইবাল্লা কি বিষ মারিবা, এক্কা এগ্রিকালচার অফিসারত্তু জানি চাই। এডে হন অইন্য ফুক মানে, আঁর এডে কুশুইল্যা ফুক হয় ইবারে, কি হয় দে? কুশুইল্যা ফুক বুলি হয় এডে। ধানর গুড়াদি হাডি দিয়ে, চারা ফুয়াই গিয়ে। তো কি বুঝাইতো চাইলাম দে অনরে? অনত্তুন হেফাজত গইত্তো চাইলে অনরে যিয়ান ক্ষতি গরের ইয়ান আগদি চিনা ফরিবো। ঠিক কিনা মাতো না? আচ্ছা, ইমানরে হেফাজত গরিবেন ঠিক আছে, কিন্তু ইমানরে নষ্ট গরি দের দিন চিনিলে তো কি গরিত ফারিবেন? হেফাজত গরিত ফারিবেন। ইমান নষ্ট দে চাইরগান হামে, হউয়ান? আপাতত চাইরগান কই, আরো আছে। চাইরগান হামে মাইনষর ইমান কি অই যাগই? দৌলত ইয়ান নষ্ট অই যাগই। আঁর গাউছিয়া কমিটির ভাইয়ল, বিষয় যিবা দিয়ে ইবা ঠিক আছে না বা লড়র ন হনো? ইক্কা ইক্কা ন লড়র তো, যিবা হইয়ে পয়েন্ট ইবা গুতা গুতা হোয়াত আছি। ইবাত্তু 2 মিনিট ফরে আমল হইয়ুম, আমলর ফরে 10 মিনিটর ভিতরে অনরা দোয়া গইল্লে ইনশাআল্লাহ কিয়ামতর আলামত কি? ইয়ানর উঅরে উগ্গা হাদিস শরীফ হওয়া শেষ। আল্লাহ কবুল গরুক, আমিন হঅ না। ইমানরে নষ্ট গরি দে হউয়ান জিনিস হইলাম দে? চাইরগান। অল ধরন এক্কা মনত তাফান, এক্কা গনন চাই। আঁরার সুন্নি অলর ইমানর দাম আছে বা, ঠিক কিনা মাতো না? আঁরার ইমানর কি আছে? এই ইমানরে কি হেফাজত গরন দরকার আছে না নাই? হেফাজত গইল্লে আঁর ইমানরে শেষ কিয়ে গরি দিবো? ইন আগে চিনিলে আগে ভাগে প্রস্তুতি লইন না, এরকম না? আঁরার দইন অঞ্চলর মানুষ ঘূর্ণিঝড়র যেতে কি দে? সাইক্লোনর যেতে সিঙ্গেল দে, তহন আঁরা 91 ঘূর্ণিঝড় দেখি দিবো মানুষ দলে দলে মরি গিয়ে গই দি। মায়ে ফোয়ারে শাড়ির আঁচল লই বাঁধার মাঝে মরি গিয়ে গই মা ফোয়া। আঁর ফোয়া বাই ন যা ফান। হনে কি আঁরা মা ফোয়া মরি গেলেই, আঁই মারে যিয়ানদি দাফন গরিবো, আঁর ফেডর ফোয়ারে ইয়ানদি দাফন গরিবো। আহা, 1991 29 এপ্রিলর ঘূর্ণিঝড়র হতা অনরাত্তু মনত আছে না বা? এডে আঁর ভাই অল আঁরে আজি এন্দি রিসিভ গরি, ইতারা কি আর দুনিয়াত ন আইয়ে। 1991-র হতা হইদ্দি। আঁইও ছোড। আঁর আব্বা মাদ্রাসার প্রিন্সিপাল অধ্যক্ষ। ইবা হল সচিব আছিল। ইবা এত হল সচিব, ইবা হল কেন্দ্রত গিয়ে গই। ফরীক্ষা আরম্ভ অইয়ে আলিমর। তাই আলিম ফরীক্ষা চলের 91 ঘূর্ণিঝড়ত। আঁই ঘরর মাঝে ছোড ফোয়া, আঁর আব্বার উগ্গা ছাত্র আছিল, মরি গিয়ে কিডনি রোগে। আঁর বড় ভাই মোহাম্মদ গিয়াসউদ্দিন, আঁর আব্বার খুব হাছর ছাত্র আছিল এবং আঁর আব্বার ভাইফুত লাগে, আঁর এলাকার। তে আঁর আব্বা হইয়ে দে, গিয়াসউদ্দিন, আঁই কেন্দ্রত যাইরগি, তুই চাচিমারে এক্কা চাইস, ফোয়া আছে কেন গরের এক্কা হবর হবর লইস। আঁরা ছোড। এডে যাইয়েনে আল্লার হুকুম, আঁর বড় ভাই যাইয়েনে গিয়াসউদ্দিন ইবা মারা গিয়ে, কিছুদিন আগর, 1 বছর 4 বছর অই, কিডনি রোগে মারা গিয়ে। বড় মহব্বতি মানুষ আছিল। ফোয়া বড় আবার তারও। ইবা যাইয়েনে আঁরে হাত্তা দিয়ে, অ ভাই ন ডরাইস, আঁই আছি। তোয়ানে তোয়ানে মাইল্লে আঁর ঘর হাছত, আঁই আজি নেবিন্নে চাইতে আইস্যু। ইয়া বাতাস বার। তারফরর দিন আঁই কিয়ল্লা হইলাম দে হতা ইন। ইয়া যেত্তে মানুষ তুয়ান কি 91-র ঘূর্ণিঝড় মানে তুয়ান হঅদে ইয়ান ন চিনি। তো যার কারণে মানুষ সাধারণ গরমে বই রইয়ে, ফানি আইয়েনে ডলিয়েনে বঙ্কি গরি ফেলাইয়ে। লগিয়ে বিয়াগ্গুন। এহন ইয়ার ফরর বছর যেত্তে তুয়ান হইয়ো বাজি, মাইনষর ঘরর ধান টান বেইন ফেলিবোন হডে? উচুইল্যা জাগা যেডে যেডে আছে, যারো বাড়ি বিল্ডিং এডে বিয়াউন গিয়ে গই। কারণ মরি গিয়ে দে সব বাপ দাদা 14 গুষ্টি জানে দে তুয়ানর ফানিত, বঙ্গোপসাগর ফানি উডি গিয়ে জলোচ্ছ্বাসে। তো শেষ পর্যন্ত অইয়ে কি? এর পরবর্তী তুয়ানর হতা হইলে মাইনষে কি গরে? আগে ভাগে সতর্ক অই রশিদি ঘর ইয়ান কি গরি ফেলা? লম্বা লম্বা রশিদি ঘরর কুনাদি বাঁধের, চলি বাঁধের, এই বাঁধের যেন টানি টুনি ন যাগো ফান, বাতাস উড়াই ন যাগো ফান। তইলে ইবা চিন্নে দে তেল্লাই ঘূর্ণিঝড় ইবা হত্তর মারাত্মক আঘাত গরে ইয়ান জানে দে, ইবা আগে ভাগে কি লর দিয়া। তুই আঁরা সুন্নি অলত্তুন, আঁরার ইমান ইবারে, ইমানর বল ইবারে ক্লিয়ার রাইবাল্লাই। ইমান যেন নষ্ট ন ফান, ইমানরে ক্ষতি গরে দে জিনিস ইন আগে ভাগে চিনি রা ফরিবো। ঠিক কি না মাতো না? ইন হউয়ান হইলাম দে। আইয়ন এবার ইমানরে নষ্ট গরি দে দে, যে ইমান অনরে কিয়ামতর মাঠত বাঁচাইবো, কবরর মাঝে বাঁচাইবো। এই ইমানরে বাঁচাইতো চাইলে চাইরগান জিনিসত্তু বাঁচন ফরিবো। চাইরগান জিনিসে ইমানরে নষ্ট গরি দে। এত্তুন এক্কান অইলদে বুরি সুহবত এখতিয়ার করনা। হারাপ সুহবত এখতিয়ার গরন। হারাপ সুহবত মানে বুইজ্জন না? সৎসঙ্গ। একে হন না। আর বদা তারাতি মুস্ত আছে বক্তব্যর মাঝে হঅ দুয়া। সৎসঙ্গ স্বর্গবাস, অসৎসঙ্গ। তার মানে ইবা আঁরা চিটিংগে ভাষা হদে ভালার ফোঁয়ারে গেলে ভালা, হারাপর ফোঁয়ারে গেলে হারাপ। গাঁজাখুরর ফোঁয়ারে গেলে গাঁজাটি, মদখুরর ফোঁয়ারে গেলে মদদি। ইতে আজিয়া ন খাইলে 3 দিন বাদে যাইতে যাইতে খাইবো মদ। এতদিন হদ্দে না, না হাই, তুই হাইলে হাগো বেডা, আঁই ন খাইয়ুম। একদিন কেন গরি 2 দিন গিয়ে, 3 দিন গিয়ে, হদ্দে তুরা গরি খাইছে আছে, ওটা ন খাই হদিন তে আমি কেন লাসা। এনে গসর গরি এই তেন টক খাই ফেলি। তে কিল্লাই হা গেল দে সুহবত। সুহবত মানে বুইজ্জন না? সঙ্গে থাকারি, সাথ রেহনা। সাহাবীরে সাহাবী হদ্দে মুস্তফার সুহবতত আছিল দে। সুবহানাল্লাহ। সুহবতে মুস্তফা। নবীর দুয়াত ধইরগে দে ইতারার চরিত্রর মাঝে পরিবর্তন আগি, নীতি নৈতিকতার পরিবর্তন আগি। সুবহানাল্লাহ। এতল্লাই আল্লায় কি হর এক্কা ফুনিবেন না? বিসমিল্লাহির রাহমানির রাহিম। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। আল্লাহ হদে, ইমানদার বন্দা অল, তোঁয়ারা আঁই খোদারে ডরো, আঁই আল্লারে ডরো। 2 নম্বর হাম অইলদে আঁরে ডরাইবো, অইতাইলে ন অইবো। আঁর নেককার বন্দা অলর ফোঁয়ারে থাকো। আঁরে ডরো।